เป็นตาสะออน คอนเสิร์ตน้องธิดาลาวในค่ำคืนนี้ มีเอฟซีแฟนคลับมาตั้งแต่ศรีสะเกษทะลุฮอดอุบล มารอท่าชมน้องธิดาลาวว่าซั่นเด้ เหนือความคาดหมาย เอฟซีแฟนคลับ ขอทักทายสบายดีหมดสู่ผู้สู่คน มาพบมาพ้อกันเดิกๆ ดื่นๆ ผมยังเปียกอยู่นี่ ไปดำปลาหาก็มาได้ประมาณ 2 กิโล ท่านผู้ชม พากันปิ้งปลากินข้าวอยู่แคมน้ำสำเร็จเสร็จสิ้น หาก็จะมาฮอดเฮือนฮอดซาน มาเห็นคลิปทีแรกคิดว่ามื้ออื่นเช้าจึงจะเฮ็ด โอ้ ก็ซ่างมันเถาะ เฮ็ดตอนกลางคืนนี่แหละ ไผสิเบิ่งก็เบิ่ง ไผบ่เบิ่งแล้วก็อย่า ตื่นเช้ามาหากว่าเป็นเอฟซีแฟนคลับธิดาลาว เขาหากจะเบิ่งย้อนหลังให้ดอกหวา คิดว่าจั่งซั้นดอก แต่ว่านั่งไปนั่งมา เฮ็ดซะ ท่านผู้ชมก็เลยตัดสินใจมาเฮ็ดคลิป มันเป็นคลิปที่ โอ้ หมดคำสิเว้า คันกรณีว่าเป็นพ่อๆ แม่ๆ เอฟซีอยู่ทางอุบล ข้อยบ่งึดบ่งอ อันนี้มาแต่ศรีสะเกษ ฮู้ว่าน้องธิดาลาวมาจากสารคาม มุ่งหน้ามาเมืองอุบล พ่อๆ แม่ๆ เอฟซีประมาณหนึ่ง สอง สาม สี่คน ห้าคนได้ เป็นรุ่นเฒ่ารุ่นแก่ รุ่นตารุ่นยายของน้องธิดาลาว พากันมาให้กำลังใจฮอดเมืองอุบล มาแล้วมาดูแล ลงจากเวทีมานะ เอาทิชชู่มาให้ เช็ดหั้น เช็ดเนื้อ เช็ดโต เอามาให้ ทีแรกข้อยก็คิดว่าเป็นครอบครัวของพ่อภู เอาละเบิ่งไปเบิ่งมา เอาบ่แม่นนะ บ่เคยเห็น บัดผลสุดท้ายได้ยินพ่อภู เอฟซีแฟนคลับมาแต่ศรีสะเกษ ป๊า มาดูแลอยู่ข้างเวทีใกล้ชิดติดแพทย์ กอดตุ้มเอาน้องธิดาลาวแบบบ่ปล่อยมือเลย ท่านผู้ชมเอ้ย เห็นแบบนี้แล้วข้อยรู้สึกดีอกดีใจแทนน้องธิดาลาว บ่เว้ายาว ให้ทุกคนไปชมคลิปนี้ซะก่อน ตัดเอามาจากไลฟ์สดของพ่อภู ศรีวิไล หน่อยหนึ่ง ให้เอฟซีแฟนคลับทางฝั่งลาวได้เห็นแบบจุใจ ไผได้เห็นแล้วให้กดไลค์กดแชร์ ไปชมพร้อมกันเลย เป็นจั่งใดแน่ครับพี่น้องครับ ผู้บ่าวผู้บ่มีเสียงร้องนำหมู่ ร้องเพลงบ่ได้ ร้อน นะครับผม จะมีเป็นภาพคอนเสิร์ตนะครับผม ลักซิ่งนะครับ ผมว่าจะเป็นนะครับ แม่สวัสดีครับ สวัสดีครับ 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 ลาวนะครับผม พร้อมด้วยนะครับผม ศิลปินลักซิ่งหลากหลายตา บอกความรู้สึกกับพี่น้องนะครับ จนฮอดปีหนึ่งโดยประมาณนะครับเนาะ โอ้ย ไข่แม่ ไข่แตกเลยเดี๋ยวนี้ สิบเจ้าแค้นซะ พวกผมติดตามมาโดนหลายแล้ว อาจารย์ครับ โอ้ย บ่ได้ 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 ผิดจั่งไหนเนาะ สิผิดจั่งไหนอาจารย์ผู้ ผิดจั่งไหน อันสิ่งไหนตอบแทนอาจารย์ บ่มีหรอกครับ โอ้ย มีแต่ความคิดฮอดบ่ มีแต่ความคิดฮอด เอา อยู่ดีมีแฮง ครับผม ครับ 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 อาจารย์ ส่ง มื้ออื่นลูกสาวยังอยู่เนาะ ครับ อยู่ครับ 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 ครับผม ครับ ขอบคุณครับ โอ้ย เฮ็ดจั่งใดเนาะทีนี้ โอ้ย สิ่งที่ระลึก ติดตามมาโดนเลยอาจารย์ บ่มี บ่มีครับ มื้อนี้ เฮ็ดจั่งไหนเนาะ มีแต่เสียงเพลง ครับผม เพลงก็บ่ฮ้องนี่มื้อนี้ เป็นไข้ก็ฮ้อง บ่มีเสียง เข้าแถวกันดีๆ ลูก เข้าแถวกันดีๆ ไม่ อันนี้มาแล้ว แต่ว่าที่น่าจะขึ้นก่อนนะ ขึ้นก่อนนะ ตอนเปลี่ยน ตอนเปลี่ยน ผู้เฒ่านำมาแต่ศรีสะเกษนะครับ นำมาแต่ศรีสะเกษ อยากมาเห็นธิดาลาวหลายครับ ขอบคุณหลายๆ ครับ ขอบคุณความฮักแพง ที่พี่น้องมอบให้ครับ ขึ้นต่อจากนี้เลยเนาะ ครับผม ครับ ขอบคุณหลายๆ ครับ ครับ อยู่ปอขี้ไก่ นอกจากพ่อๆ แม่ๆ จะมาชื่นชมอยู่ข้างเวที จะมาดูแล กอดบ่วาง ถ่ายรูปถ่ายฮอย ป๊าดโธ่ ซ้ำบ่หนำ น่าจะเป็นพระเอกประจำวงนั่น ยังชมน้องธิดาลาวว่า โอ้ ฮ้องเพลงเก่ง ฮ้องเพลงม่วน บางคนที่ยังบ่ได้มาชมมื้อนี้ อย่าสู่เสียใจ มื้ออื่นนี่น้องธิดาลาวน่าจะสายเดี่ยว เป็นตัวแทนของหมู่บ้านศรีวิไล ขึ้นโชว์เดี่ยว ท่านผู้ชม FC แฟนคลับ มื้อนี้ก็ถือว่าขึ้นบ่ครบ พ่อภูบ่สบายไข้แตก เจธิดาลาวหาก็จะหายเซามื้อนี้ พ่อภูดันเป็นซ้ำ ท่านผู้ชม FC แฟนคลับเอ้ย เป็นห่วงเป็นใยเด้อ อาจารย์ภูศรีวิไล คันถ้าเจ้าเจ็บเจ้าไข้เจ้าป่วย ไผจะขับรถขับลา พาลูกพาเต้าไปแสดง แต่ว่ายังใครมีแม่เพิ่ง มีไอ้เค เหล่านี้เป็นต้น แต่ก็บ่อยากให้พ่อภูศรีวิไลเป็นอีหยังไปเนาะ บ่มีไผดูแลลูกๆ เต้าๆ อันนี้คือการเคลื่อนไหวล่าสุด ซึ่งมันเป็นเรื่องราวมหัศจรรย์ มันเกิดขึ้นอีกแล้วกับชีวิตของธิดาลาว ท่านผู้ชม FC แฟนคลับ เดิกก็เบิ่งตามเดิกเด้อ แต่ข้อยก็เชื่อว่า FC แฟนคลับของน้องธิดาลาวหลายคนหลายท่านก็คงจะบ่หลับบ่นอนเทื่อ เพราะไลฟ์สดหากะปิดลงหว่างกี้นี่ อยู่ในไลฟ์สดหั้นมีทั้งคนไทย มีทั้งคนลาวเข้าไปคอมเมนต์ ป๊าดโธ่ ท่านผู้ชมเอ้ย หลากหลายคอมเมนต์ หลากหลายความคิดความเห็น บางคนบอกว่า คันถ้าพวกเจ้าบ่หยุดไลฟ์ ข้อยก็จะบ่หนีไปไส ถ้าพวกเจ้าบ่ลงไลฟ์ ข้อยก็จะอยู่นี่แหละ ว่าซั่นเด้ ไปอ่านหลายคอมเมนต์ FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของ ร่วมแฮงร่วมใจกันเอาแท้เอาว่า หาก็ได้เห็นไลฟ์แรก ที่พ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ สามัคคีกันผลักดันซุกยู้ เต้าโฮมเอาลูกเอาเต้า ลูกสาวธิดาลาว ป๊าดโธ่ ขออภัย และข้อยก็เชื่อว่า FC แฟนคลับอยู่ทั้งต่างแดน แคนาดา ฝรั่งเศส อเมริกา ก็คงจะบ่แตกต่างจากพวกเฮา หลังจากที่เขาเจ้าเห็นคลิปนี้แล้ว เขาคงจะดีอกดีใจ คงจะปลาบปลื้มใจ คือดังพวกเฮาได้ปลาบปลื้มใจ มื้อนี้พ่อภูศรีวิไลนี่บ่ได้แสดง บ่ได้ขึ้นเวที ได้ยืนยิ้ม ได้ยืนชื่นชมที่มีพ่อๆ แม่ๆ เดินทางต่างจังหวัด มาหาลูกตนเอง มางานนี้เพราะธิดาลาว โอ้ ท่านผู้ชม เบิดคำสิเว้า จึงขอฝากฝังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจ FC แฟนคลับอีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า นอนหลับฝันดี สบายดี